ఫ్రెండ్స్ మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. అండి అందుకు నమస్కారం. ఈరోజు ఈ వీడియో మీకోసం సోనాలిక DI 42 RX బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. ఎవరైనా సరే సెకండ్ హ్యాండ్లో ఈ యొక్క వెహికల్ తీసుకోవాలనుకుంటే ఈ వీడియో మొత్తం చూసిన తర్వాత లొకేషన్ తెలుసుకున్నాక మీరైతే వెళ్ళి చెక్ చేసుకోండి. సెకండ్ హ్యాండ్లో చాలామంది ఈ లొకేషన్లో అయితే అడుగుతున్నారన్నమాట. ఎవరైనా సరే ఈ లొకేషన్ దగ్గరలో ఉన్నా వెళ్ళి చెక్ చేసుకోవచ్చు. వెహికల్ అయితే ఎలాంటి ప్రాబ్లం లేదనమాట. మంచి కండిషన్లో ఉంది. ఎక్కడ మిస్ కాకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూడండి. అప్పుడే మీకు వెహికల్ గురించి పూర్తి డీటెయిల్స్ అనేది తెలుస్తుంది. అలాగే మన ఛానల్ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీరు కూడా వెహికల్ అమ్మాలనుకుంటే ఈ విధంగా మీ యొక్క వెహికల్ మన ఛానల్ ప్రకటించాలి అనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వెహికల్ సంబంధించిన ఫొటోస్ డీటెయిల్స్ వాట్సాప్ చేయండి. ఈ విధంగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, లేచుకోండి టాపిక్లోకి వెళ్తే ఈరోజు సోనాలిక DI 42 RX బండి అనమాట. ఇది వచ్చేసి మోడల్ వచ్చేసి 2021లో అయితే తీసుకోవడం జరిగింది. 2021లో రిజిస్టర్ అయితే జరిగిందని వాంట్ అయితే చెప్పడం జరుగుతుందన్నమాట. ఎవరైనా సరే సెకండ్ హ్యాండ్లో ఒక మంచి వెహికల్ తీసుకోవాలనుకుంటే ఒకసారి అయితే చెక్ చేసుకోండి. వెహికల్ అయితే ఎలాంటి ప్రాబ్లం లేదు. అలాగే ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్ని టోటల్ వర్కింగ్ కండిషన్. టైర్స్ కూడా సీల్ టైర్స్ అనేది అయితే వాంట్ అయితే చెప్పడం జరుగుతుంది. ఫ్రంట్ టైర్స్, బ్యాక్ టైర్స్ అన్ని సీల్ అయితే. ఎవరైనా సరే ఈ యొక్క ఇంజిన్ తీసుకోవాలనుకుంటే లొకేషన్ దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకోండి. వెహికల్ సంబంధించిన టోటల్ ప్రైజ్ వచ్చేసి 6 లక్షలు అనమాట. 6 లక్షలు అనేది ఫిక్స్ అమౌంట్ అయితే కాదు, మీరైతే మాట్లాడుకోవచ్చు. ఓనర్తో మాట్లాడుకొని వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ అయితే మంచి కండిషన్లో ఉంది. 6 లక్షలు ఫిక్స్ అమౌంట్ అయితే కాదు, మీకు తెలిసిన ఒక మెకానిక్ కూడా అయితే చూపించండి. ఎందుకంటే దాన్ని బట్టి మీకు ప్రైజ్ అనేది రావడం జరుగుతుందన్నమాట. మెకానిక్ చూపిస్తే అలాగే ఇంజన్లో ఏమైనా ప్రాబ్లమ్స్ ఉన్నా, ఇంజన్లో ఏమైనా సౌండ్స్ ఉన్నా మీకైతే క్లియర్గా అయితే తెలుస్తుంది. దాన్ని బట్టి మీరైతే మాట్లాడుకోవచ్చు. ఆ వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణలో కామారెడ్డి డిస్టిక్లో అయితే ఉందన్నమాట. తెలంగాణ కామారెడ్డి డిస్టిక్లో బౌన్స్వాడ అనే మండలంలో అయితే ఉందన్నమాట. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. వెహికల్ అయితే మంచి కండిషన్ ఉంది, అలాంటి ప్రాబ్లం అయితే లేదు. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది. ఈ వీడియో మీకు కానీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. ఈ యొక్క వెహికల్ ఎంతమంది తీసుకోవాలనుకుంటున్నారు అనేది కింద కామెంట్ చేయండి. అలాగే లొకేషన్ దగ్గరలో ఉన్న ప్రతి ఒక్కరు అయితే కామెంట్ చేయండి. మీరు అమ్మాలనుకున్న వెహికల్ కూడా ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వెహికల్ సంబంధించిన ఫొటోస్ డీటెయిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ వీడియోకి వెళ్ళి దాని వరకు జై హింద్.